주무실 거예요? 네? 미호 일어났지? 미호 눈 떴어, 그치? 어떻게 아침 먹고 다시 잘 생각을 할 수가 있어, 미호? 어떻게 그럴 수가 있어, 이 고양이. 아이고 예뻐. 아이고 예뻐. 아이고 예뻐. 아이고 예뻐. 아이고 우리 빵 우리 펭귄. 언니 어떻게 그런 자세로 잘 수가 있어? 일어났어? 안 일어나? 뭐지? 놀랐어. 얘들아, 언니 어디 누워? 언니 이렇게 누워? 응? 이렇게 누워? 미호, 거기 언니 자리잖아. 우리 미호 자리 잘못 찾았어요. 저기요, 모른 척 하지 마시고요. 네? 저기요, 저 좀 봐주실래요? 저기요? 저기 자리 잘못 잡으셨다고요. 이쪽 아니시라고요. 응? 식빵 구우면 다 해요? 응? 식빵 구웠죠? 귀엽게. 이거 따끈따끈하다, 야. 이거 따끈따끈하네, 여기. 언니 옆에 자. 응? 잠깐 너 고개 돌리고 있을 거야. 말도 안 듣고. 딴청 피울 거야. 봐봐, 저 언니 들은 척도 안 해. 꿈나라 갔어, 이미. 나와주실래요? 제가 손으로 너 자도록 해볼게. 굿나잇.
어떻게 우리 미호가 이렇게 귀여운데. 이렇게 귀여운데. 제리! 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 제리 일어났어? 쭈쭈비 하고 있어? 일어나. 너 카메라 보고 있는 거냐? 응. 귀여워. 아 간지러워. 아 뜨뜻. 제리